އިލާހީ ޤުދްރަތުގެ ކީރިތި އަސަރުގާ ވިލާތައް އެތުރިލައިފި ނޫ ދިވެހި އުޑުގާ. ކިލާކަން މި ޖައްވުން ފިލާ ގޮސް މި ހިނދުގާ، ދިލާސާކަމެއް ވީ މި ލޮބުވެތި ވަޠަނުގާ. ޒަމާން ދެއްކި މިނިވަންކަމުގެ ފިނި ހިޔަލުގާ، އަމާންކަންމަތީ ދިވެހި އުއްމަތް އުފަލުގާ. އޮމާން ފޮނި ޙަޔާތެއްގެ ނިޢުމަތް ލިބުމުގާ، އަމާންކަންމަތީ ދެމިއޮތީ މާތް ޝަރަފުގާ. ހިމޭންކަމުގެ ވައިރޯޅި ހިނިތުންވަމުންދޭ. ހިމޭންކަމުގެ ސާހިލްމަތީ އުދުހެމުންދޭ. ހިމޭން ޖައްވުގާ ބީހެމުން ފިރުމަމުންދޭ. ހިމޭންކަން ވަނީ ފެތުރިފާ ދިވެހި ބިމުގާ. ބަދަލުކޮށްލުމަށް އައި މި ރަޙްމަތުގެ މޫސުން، ޤަދަރުވެރި ދެ ދިވެހިންގެ ދޯހަޅި ނުފޫޒުން، ބަނދަރު ހޯދަމުން ޗާޓު ދައްކާ އަމާޒުން، ޤަދަރު ކުޑަ ހޮޅިން ދަތުރު ފައްޓައިފި ކަނޑުގާ. ދުރަށް ނަޒަރު ދެއްވާށޭ ލޮބުވެތި އަޚުންނޭ، ނުރައްކާ ލިސާންތައް ދަނީ ފެންނަމުންނޭ. މި ރަށްތަކު ތެރަށް ކަޅިއަޅާ ދުޝްމަނުންނޭ، ކުރަން އަންނަނީ ޤަތްލު އުއްމަތް މި އެކުގާ. މަލާބާރުންނޭ ނުވަތަ ކިޔަކަސް ހޮޅީންނޭ، ހަލާކާއި ގެއްލުމުގެ އެ މެދުވެރިންނޭ. ބަލާށޭ ވަމުން އަންނަ ގޮތް މާތް ދަރީންނޭ، ސަލާމަތްކަމެއް ދެން ނެތޭ މި ދަނޑިވަޅުގާ. ހިޖުރައިން 1166 ވަނަޔަށްވީ އަހަރު، ފަޖުރުލީ ހިނދު 13 ވަނަޔަށްވީ ދުވަހު މަހުގާ ޞަފަރު. ތަޖުރިބާ ކުރަނީ މި އުއްމަތް ފިތުނަޔާ ބޭރުގެ މަކަރު، މުޖުރިމުން ހަނގުރާމަވެރި އޮޑިފަހަރުގާ ޖެހުމުން ބަނދަރު. އަރައިގެންފި ލޮބުވެތި ދިވެހި ފަސްގަނޑަށް މާތް، މަރާ ވަޅުލުމަށް ބިމުގެ ޝަރަފާ ކަރާމާތް، ފަރާތެއް ނެތޭ ފެންނަ އަމްނުގެ އަލާމާތް، ބިރާ އަޖަލު ކުޑަކަން ވަނީ ބިންމަތީގާ. ވެޔޭ ލޮންސި ކަނޑި ބަޑި މި ލަޝްކަރުގެ އަތުގާ، ވެޔޭ ކިބުރުވެރިކަން މި ހަތުރުންގެ ހިތުގާ، މެޔޭ އުފުލަނީ ފައިޖަހާ ދިވެހި ބިމުގާ، މިޔޭ ވަޒަނަކީ ބުނެ ތިބެންވީ އުމުރުގާ. އަރައިގެން ދަނީ އެއްގަމަށް އައި މި ތޫފާން، ފުރާނައިގެ ބޭނުންވެ ހިންގާށޭ ޢުދުވާން، ފުރާލައިފި އުއްމަތް ގެނެސް ބޮޑެތި ހައިޖާން، ތުރާތައް ވަނީ އައި މި ކޮޅިގަނޑުގެ ވައިގާ. ކަރަށް ދިވެހި އުއްމަތުގެ ސީދާ މި ހަމަލާ، ވަރަށް ހިތި ގޮތެއްގާ ހޮޅިން ދީފި ވިހަލާ. ކުރަން އެންމެ ބޭނުން ގޮތަށް ފިކުރު އަމަލާ، ކުރާ ތަން ދުށުން ނޫން ގޮތެއް ނެތް ހެޔަދުގާ. ދަރީންނާ އަނބީންނަށް ކުރާ ހިނދު މި ގޯނާ، ފިރީންނަށް ދެނީ ހިތި އަޒާބާއި ހޫނާ. ކުރީއްސުރެ އަތާ ފައިއެކީ ބަނދެފި މޫނާ، ހުރީ ޖެއްސިފާ ލޮންސިތައް މޭމަތީގާ. ކޮބައިތޯ އެ ލޮބުވެތިވި އުޚްތުންގެ ޙުރުމަތް، އޮބައިގެންފި ޤަދަރާ އެކަނބަލުންގެ ޢިއްޒަތް. ނުބައި ތޫނު ވަކިތައް މި ހުރިހާ އަމާނާތް، ނުބައިކަންމަތީ ފޭރެނީ މަގުމަތީގާ. ހިތަށް އެރި ކަމެއް އެތިބަ ކޮށް ނިންމަނީއޭ، ގެތައް ލޫޓުވާ ހުޅުޖަހާ އަންދަނީއޭ. އެތައް މުދަލަކާ ތަރިކައެއް ނެތި ދަނީއޭ، ކިތައް ޙައްޤުތޯ ގެއްލެނީ ހެއްލުމެއްގާ. ދިވެހި ރަސްކަމާ އޭގެ ކީރިތި ނިޝާނާ، ދިވެހި ޤައުމު ދުއްޗާލު މޫރިތި ޒަމާނާ، ދިވެހި ފަސްގަނޑާ ބާއްޖަވެރިކަމުގެ ދީނާ، ދިވެހި ލޯތަކަށް ގެއްލި މިދަނީ އެކީގާ. ކަން މިހެން ހިންގާލުމަށްފަހުގާ ހޮޅިން ހަމަޖެހިލަނީ، ފަންވަރާ ބާރާއެކީ މާލޭގެ މައްޗަށް ވެރިވަނީ. ރަށްރަށުގެ ވަލުގާ ވަޔަށް ނެގިފާ އެވާ ވަހުތާނުހެން، ހިންނިއެއް އެނބުރޭ ދެބެން މި ވެރިންގެ ކަފުގާ އެނބުރެނީ. އާދެ ޝަމްސުއްދީނު އަދި މަޝްހޫރު މުޙްޔިއްދީނުތާ، އާދަޔާއި ޚިލާފު ބޮޑު ގެއްލުން އުފަން ޤައުމަށްދިނީ. ކަންކުރަންވާނޭ ގޮތާ ހަމަތައް މިހާރު ކަނައްކަފޫޅު އަންގަމުންދާ ތަން ދިވެހި މި ދެ ޚާއިނުން ދެކެމުންދަނީ. އަސްކަރީ ބާރާއި ހަތިޔާރާ އެކީގާ އަބަދުވެސް ސައްތައެއްހާ ފާސިދުން މުޅި މާލެޔަށް ބިރު ދައްކަނީ. ކޮންމެ މުދަލެއް ކޮންމެ ޢަމަލެއް ހިތް އެދޭނަމައީ މިހާރު އޮންނަނީ ހުއްދަވެ ޙަލާލުވެފާ ކަމަށް ހަދަމުންދަނީ. ނަފުރަތެއް އަދި ނުރުހުމެއް ދައްކާފި މޫނެއް މިކަމުގާ ކަފުނުގާ އޮއްވާ 2-3 މިނެޓަށްފަހުން ފެނިގެންދަނީ. މިލެކަކުން ކަން ވާން ފެށީމާ ދިވެހި ޣައްދާރުންގެ މޭން ދިލަ ނަގަން ފެށިކަން ބިރުން ތިބެގެން ހޮޅިންނަށް އަންގަނީ. ޤައުމަށާ ދީނަށް ޚިޔާނާތްތެރި މޮޔައިންނަށް ޙައްޤުވާ ޚާއްޞަ ހަދިޔާ މީގެ ދެވެރިންނަށް މިސާހިތު ލިބެވެނީ. ފާޅުގާ މި ދެ ޚާއިނުން ކަސްތޮޅު އަޅާ ކަނޑު ފެއްތިއިރު، ރާޅުތައްވެސް ކަނޑުގެ އޮއެވެސް ހަރު އަޑުން ލަޢުނަތްދެނީ. މަރުވެގެން ދިޔަ އިރު ދިވެހި ކަނޑުގާ ހަލާކުގެ ބައިވެރިން، މަރުގެ ސަހަރާއެއްފަދައިން މުޅި މާލެވެސް ވެފައޭވަނީ. ދިރިއުޅެން އެޅިހާ ގެދޮރު އަލިފާނުގާ އަޅިއަށްވުމުން، ދިރިތިބެން އާ ދުނިޔެއެއް ހޯދަން އަލުން ލާޒިމްވަނީ. ކޮބާތޯ ޝަހީދުވި އެ އަލި ރަސްގެފާނުން؟ ކޮބާތޯ އެ ދިވެހިންގެ ބޮޑުތަކުރުފާނުން؟ ކޮބާތޯ ހުރާ ދޮން ހަސަން މަނިކުފާނުން؟ އަބާރަނަ މި ފުރިހަމަ ކުރެއްވީ މިހިނދުގާ. މި މާތް ޝަޚްޞު ދައްކާދެނީ ހަރުދަނާކަން، ބިމާ ދިވެހި ޤައުމަށްޓަކާ ހުރި އަމާންކަން، ތިމާޔާއި އަނެކާގެ ފަރަގެއް ނުވާކަން، ވުމާއެކު ފިކުރު ހިންގެވީ ވަކި ރޮނގެއްގާ. ދެން އައީ ހިނގަމުން ޖިހާދުގެ ކަމަރު ބަނުމުގެ ރޭވުމޭ. އެންމެހާ ދިވެހީން މިކަމުގާ ގެންނަނީ އެއް ވިސްނުމޭ. ހަމަލަ ދޭންވި ގޮތާއި ވަގުތާ ހިކުމަތާ ގުޅުވާލުމުން، ހަމަލަ ދޭން ރަނގަޅީ މުނާޖާ ވަގުތުވެސް އިސްކޮށްލުމޭ. އުފަލަކީ ކީރިތިވި ދީނާ ދިވެހި ޤައުމުގެ ޙައްޤުގާ މި ފުރުޞަތުގާ ވެސް ފިދާވެ މި ބިންމަތީ ޤުރުބާންވުމޭ. މިކަމުގާ ފަސްނުޖެހި ދޮންބަންޑާރައިންގެ ފަހަތްޕުޅުން ނިކުމެ ގޮސް ހޮޅި ދުޝްމަނުންގެ ދުވަސް މުޅިން ދުއްވާލުމޭ. ދިވެހި ބިމުގެ ކަރާމަތާ، ދިވެހިންގެ ކެރުމާ ހިތްވަރާ، ދިވެހި ބިމުގެ ޢަދުއްވުންނާ މުޅި ދުނިޔެއަށް ދައްކާލުމޭ. އާދެ، ދޮންބަންޑާރައިން ހަނގުރާމަޔަށް މި ނިކުންނެވުން ހާދަ ބޭނުންތެރި ފިލާވަޅުތައް ދެޔޭ ދަސްކޮށްދެމުން. ތުއްތު ތުއްތު ދެ ބޭފުޅުން އަނބިކަނބަލުންނާ މުދަލާ ގެދޮރު ޙައްޤުވަންތަ ކަލާނގެޔާ އެދަނީ ވަކީލު ކުރައްވަމުން. ތިޔަ ނުކުންނަވަނީ ނުލާހިކު ތޫނު ވިހަ ކަނޑިތަކު ދަށަށް. މިއަދުވެސް މާފަށް އެދެން ވެވިފާ ކުށެއް ވާނަމަ ކުށަށް. ކިހިނަކުންތޯ، ކިހިނަކުންތޯ އަޅުގަނޑާ ނިދިފައި ތިބަ ކުޑަކުޑަ ދެބެން ރަޙުމު ނެތް މި ޙަޔާތުގަ މާދަން ޖެހޭނީ ދިރިއުޅެން. ކޮންމެ ނަފްސެއްވެސް ޖެހޭނެ މަރުގެ ރަހަ އިޙްސާސްކުރަން. ކޮންމެވެސް އެއްވަގުތަކުން ދުނިޔޭގެ ދަންފަޅި ހަމަކުރަން. މިހިނދު ކަމަނާޔާ މަގޭ މައުސޫމު ތުއްތު ދެބެން ޙަވާލު. މިހިނދު މިހިނދަށްވެސް މިހި ލޮބުވެތިކަމާ ކުލުނުން ފުރަން. ލެއްވިކަން މައްޗަށް ތިބާފަދަ ދިވެހި ދަރިޔަކު މި ބިމުގަ އެންމެ ދީލަތިވަންތަ ﷲ އަށް މިހާރު ޝުކުރު ކުރަން. އެންމެ ރަނގަޅު ވަޑައިގަނެ ޤައުމާ މި މާތް ދީނަށްޓަކާ އެންމެހާ އުފަލެއް ތިބާ ހެކިކޮށް މިތާ ޤުރުބާން ކުރަން. ލޯފުޅުން ކަމަނާގެ ތިޔަހުރޭ މުތީތައް ކަރުނައިން ލޯ ދެކެން ބޭނުންވިޔަސް ވަގުތެއް ދެނެއްނެތް މަޑުކުރަން. ހިއްސުތައް ނުރުހޭނެ ދުވަހަކުވެސް މިފަދަ ހޮޅި ބާރަކަށް ފަސްގަނޑުން ދިވެހިންގެ ކުޑަކުޑަ ވެލިފުކެއްވެސް ދޫކުރަން. މި ދެ ކުދީންނަށް އަންގަވާ ދީނާ މި ޤައުމަށް ބައްޕަހެން ތެދުހިތުން ތެދު ނިޔަތުގަ ނަފްސާ ފުރާނަ ވަޤުފްކުރަން. މި ނަޞްރު ދެއްވާނދޭވެ. ޔާ ﷲ، ޔާ ﷲ، މި ދީނަށް ބާރު ދެއްވާނދޭވެ. ޔާ ﷲ، ޔާ ﷲ. މަޑުމަޑުން ދިވެހީންގެ ލަޝްކަރު ގަނޑުވަރާ ތިބެ ގާތްވަނީ. އަޑުބަޑުން އެތެރޭގެ ހާލަތު ގަނޑުވަރުގެ އެނގެމުންދަނީ. ރޭ ދެބައިވީމާ އަތަށް އަރަމުން އެދާ ބައި ތަށިތަކުން އޭ ދެބައި ނުވެ އެކަކުވެސް ނެތްކަން އެތާ ސާބިތުވަނީ. ހަތަރު މަސް ވަންދެން ހޮޅިންނަށް ލިބުނު ރާހަތު ގެއްލިގޮސް، ހަތަރު އުދަރެސް ފެނުޖެހޭ ސާޢަތް މިހިރަ ކުޑަތަންވަނީ. މަޝްވަރާއިން ނިންމިހެން އަވަހަށް މުނާޖާ އިއްވުމުން، ލަސްތަކެއް ނުވެ ދެން ހޮޅިންތައް މަރު ނިދީގާ ދެމިލަނީ. ދަނޑިވަޅެއް ފަހިވީކަމުން ނަޞްރާ ނަސީބުގެ މަގުކޮށަން، ބަޑިގުދަން ހުޅުވާ ލިބުނު ހަތިޔާރުތައް އެ ބަހާލަނީ. ފޭހިފާ ހުރި އިލޮށިތައް ދިވެހިން ލޮލަށް ހެރުމަށްޓަކާ، މޭރުމެއްވެސް ނުވެ ހޮޅިން ތިއްބާ ލޮލަށް ގޯޅާލަނީ. އުފުއްލާށޭ ހަތިޔާރު. އަޑަށްލާށޭ ގަދަބާރު. ކިޔުއްވާށޭ ތަކްބީރު. ނެރުއްވާށޭ ހުރި ބާރު. އުފުއްލާށޭ މި ޝިޢާރު. ކުރައްވާށޭ ތަކްރާރު. މުޅިން ދިވެހި އުއްމަތުގެ ރުޅިމޫނު ދައްކާ، ހޮޅިންނާއި ކުރިމަތިލަނީ ކޮން ނުރައްކާ؟ ހޮޅިން މީގެ ދިލަގަދަވެ ދިން ހޫނު ހަސްކާ، ހޮޅިން ނެތިކުރީ ކަށްވަޅުން ޖާގަ ދައްކާ. ފިދާވާނަމޭ ދިވެހި ޤައުމުގެ ޝަރަފުގާ، ހިދާޔަތުގެ ނޫރުން ހިތާމޭ ފުރުމުގާ، ހުދާ ފެހި ރަތާ ވިހުރުވާ ދޭށޭ އެކުގާ.